안녕하세요, 금쪽입니다. 금쪽이네 맛집 추천. 오늘 가볼 금쪽이네 맛집은요, 곰탕으로 굉장히 유명한 집이에요. 여기 오실 때는 4월 벚꽃 피는 시즌에 오시면은 벚꽃길입니다. 벚꽃 쫙 보시면서 경치가 굉장히 좋아요. 위치는 대구 달성군 유가읍 구례 1길에 위치해 있고요. 상호는 짠! 금산 곰탕입니다. 소머리 국밥, 곰탕. 일단 몸 보양식이죠. 진하게 가마솥에 직접 우려내서 정말 맛있습니다. 이 집에 촬영 허가 받고 안에 들어가서 맛있게 먹어보도록 하겠습니다. 전통 방식입니다. 나무 다짜개가 장작 패서 이렇게 가죠. 멋있습니다, 진짜. 이렇게 들어오시면은 저쪽에 테이블이 있고요. 저기 방도 있습니다. 아, 옛날 방. 노포죠, 노포. 그리고 이쪽에도 방이 있고요. 안에 깔끔하게 되어 있습니다, 진짜. 옛날 감성, 노포 분위기 지대로 묻어납니다. 포장할 때 가격 참고. 금산 곰탕입니다. 우리 그 쌈영어께서 굉장히 좋아하시는 주류 쪽입니다. 올 국내산 맞지요? 믿고 먹을 수 있습니다. 천엽, 그 내장만. 아, 그거 좋아해요. 특은 섞였는 거고요. 예, 예. 틀이 섞이는 거래. 특은 그럼 천엽하고 이런 거 특곰? 고기도 들어가 있고. 고기도 들어가 있고요. 어떤 거가요? 특곰탕. 아, 그럼 전 특곰. 곱빼기가 아니고 섞인 거예요, 지금. 아. 그리고 살코기 곰탕은 이렇게 하루 살코기만. 예, 예. 저는 살코기만 좋아했어요. 특곰탕. 특곰탕 하나, 살코기곰탕 하나, 모듬 수육, 소자 하나 주십시오, 사장님. 예, 감사합니다. 밑반찬입니다. 밑반찬은 깔끔합니다. 이야, 다시 막걸리 먹어야 되는 거. 소고기 수육입니다. 천엽부터 시작해가지고, 쌈녀 오늘 또 날 받았네. 나 술 한잔 해야지. 막걸리 한 개 먹을까? 그러니까 막걸리 하나 먹어라. 쌈녀 어딜 가든 술입니다. 어딜 가든. 이건 두 번째 아까 천엽. 위에 게 사장님 뭐라고요? 홀살 부분하고 예, 그리고 우설. 우설. 아, 그리고 이건 소 이제 양인데 천엽 같은 양인데 두 번째 위라고 해가지고 수육용 양. 그거 드셔보시면 돼요. 네. 모든 것에 잘 어울리는 양파장입니다. 진짜 이거는 뭘 찍어 먹어도 맛있는 것 같아요. 네. 네네, 살코기입니다. 요게 살코기 국밥. 냄새가 진합니다. 온리 살코기만 들어있는 겁니다.
곰탕. 좋아하는 거 많네. 남녀가 좋아하는 거 많습니다. 도가니도 있고, 천엽도 있고, 고기도 있고, 푸짐하게 들어가 있네요. 호주 팍팍. 진하나. 이게 냉태가 엄청 진하다, 진짜. 후추 팍팍. 냄새 좋네. 물 먼저. 고소하네. 야, 그 데코레이션용 아이가? 그 데코용을 쭉 빼가지고 쌀라카노. 나는 볼살입니다. 이 만능장 찍어서. 너무 부드럽네요. 녹네, 녹아. 이거 참기름이랑 식초 냄새가 굉장히 좋습니다. 고기 양 봐라. 요거 재래기 요거 시장콤합니다. 맛. 살살. 또 고기도 크다. 큼직큼직한. 고기를 어느 정도 건져 먹고, 고기가 너무 많아요. 그걸 조금 건져 먹어야 될 거예요. 건져 먹고, 다들이 좀 풀어가지고. 밥을 한 말아 볼게요. 김치 잘 안 먹는데 김치를 부르네요. 얼큰한 건 아니네. 국밥이 김치를 부르네. 이거 좋아. 못 참죠. 깍두기 좋아.
맛있다, 진짜. 너무 많다. 좋아하겠나? 금쪽이가 좋아하는 양파장. 저는 이게 제일 맛있습니다, 양파장. 모든 수육 삼합. 그걸 잘 어울리고. 감단입니다. 수육 정말 부드럽습니다. 부드럽고 쫄깃쫄깃하고 이게 부드러움과 쫄깃함을 다 가지고 있네요. 정말 맛집답게 맛도 마시고 그리고 친절하기도 친절하시고 굉장히 깔끔까지. 일단 맛집으로 유명한 데는 다 공통점이 있는 것 같아요. 이렇게. 아이고야, 몇 층이요? 햄버거. 햄버거 먹어. 오늘 이렇게 더 몸보신 잘하고 갑니다. 소곰탕으로. 오늘은 특곰탕 하나, 팔고기곰탕 하나, 모든 수육 소자 이렇게 해서 맛있게 잘 먹었습니다. 다음에 몸으로 갖고 빠빠이. 하트 사랑합니다.